소심아 소심아, 내가 누군지 알아? 나 거기 경찰서에 김태곤이야. 근데 갑자기 어느 날 소심 장군이 어느 날 대갈 장군 집에 찾아갔어요. 쩍쩍. 긴급고발 동방신기 생각이 나네요. 야, 문 좀 열어봐. 야, 안 열어? 아 진짜? 문 좀 열어봐. 야, 안 열어? 야, 나 그럼 갖고 와. 나 갖고 와. 근데 그날 갑자기 목소리가 바뀌었습니다. 너무 힘들어가지고. 그날 갑자기 졸라맨이 나타난 거예요. 갑자기 싸나가 장애 물러 졸라맨. 갑자기 근데 거기서 갑자기 졸라맨 친구 꼴뚜기가 나타났습니다. 들리에 나오는 꼴뚜기 있죠. 끝입니다. 예. 이렇게 해서 한마디로 대갈 장군과 소심 장군은 행복하게 살았답니다. 얌전한 창민군 뭔가를 좀 바라는 분위기가 앞으로 나오죠. 정말 분위기가 생각보다 되게 좀 이렇게 딱 앉아있었어요. 거기 친구들이 좀 유명한. 하지만 미키군이 여기 좀 쳐주셨어. 이 춤의 이름을 먼저 잘 맞춰보시기 바랍니다. 이런 춤 있어요. 시아가 만들었는데 머리가 너무 커서 머리가 조금 미끄러지는 춤 있거든요. 그래. 맞는 춤은 아니고. 보여주세요. 뭐 이렇게. 고준수 꽃이야. 자, 이렇게 멤버들이 한 명을 골라서 1등을 선물하는 걸로 하죠. 제가 나머지 분들에게 그 하트를 제가 몰라드리도록 하겠습니다. 자, 이 합의를 좀 보시고. 네. 합의를 좀 보시고. 네, 합의 맞습니다. 네. 봤어요? 봤어요? 같이. 자, 하나, 둘, 셋! 누구를 합의 본 거야? 자, 미키 군이 하나, 둘, 셋, 넷. 영훈군은 최강군. 자, 그러면 오늘의 우승자는 미키. 4대 1 미키. 춤에 자, 미키군 체육장에서도 됐고 이번에도 그렇고 막판 뒤집기로 계속해서 우승을 하고 있었습니다. 머리띠기 한 판으로 1등. 바로 이게 바로 그 간사한 극치를 달리고 있는. 그동안 제가 할 게 없어서 가만히 있다가 마지막에. 퐁당퐁당 돌을 던지자 누나 몰래 돌을 던지자 내물아 퍼져라 멀리 멀리 퍼져라 건너편에 앉아서 나무를 심는 우리 누나 손등을 간지러 주어 라